อยู่ตวยตี้นี่ตลอดนะ แต่ว่าต๋อนนี้ได้เสียชีวิตไปเหียละนะ ได้ต๋ายไปเมื่อวันก่อน บ่ตันหันใจ๋ลูกสักกำ ตี้วัดบรรพตสถิตนี่ 15 ตั๋วศรัทธา บิณฑบาตกิ๋นฉันข้าวเรียบร้อยแล้วก็เอาปั๋นลูก ขะโยมก็ฮักหมาตวยกั๋น โอ้ เลี้ยงดูดี อ้วนอะปุ๊ดอะปั๊ด ตั๋วใดบ่สบายก็ปาไปหาหมอ มันอยู่กั๋นหลายตั๋ว เปลี่ยนกั๋นบ่สบายอะศรัทธา ต๋อนนี้ลูกบ่าวตี้ติดตั๋วตี้สุดก็คือไอ้ไชเบอร์บ่สบายนี่ ก็ต้องดูแลเขา เวลาได้ดูแลสัตว์นะ ได้จ้วยเหลือสัตว์ ก็หื้อตานกับเขาอะเนาะ หื้อเขาเลี้ยงดูเขานี่เท่ากับเฮาหื้อตานกับสัตว์ มีความสุขศรัทธา ความสุขสิ่งเหล่านี้บอกใผบ่ได้ คนตี้บ่ฮักหมา เฮาไปอู้เรื่องหมา โต้ ตุ๊เจ้าฮักมันหยัง หมา เอ้อ อย่างอั้นอย่างอี้ เป๋นภาระ เป๋นอะหยัง ถ้าถามว่าเป๋นภาระ ก็มันเป๋นภาระ แต่ถามว่าภาระนี้เฮาต้องก๋านกา เฮาอยากหื้อเป๋นกา เฮาก็บ่อยากหื้อเป๋น แต่ว่าเปิ้นมาอยู่ตวย ก็ต้องดูแลเปิ้น เหมือนกับว่าต้องแผ่เมตต๋าหื้อกับเขา ต้องปั๋นเขาได้อยู่ได้กิ๋นนะ ศรัทธาญาติโยมเนาะ อันนี้ก็คือสิ่งตี้มันเป๋นความสุขนะ ในเมื่อเฮาต้องก๋านความสุข ก็ต้องสร้างเหตุแห่งความสุขหื้อมันเกิดขึ้นทุกวันทุกวัน กฐินทานช่วงนี้ตั้งแต่แฮม 11 ค่ำเถิง 15 ค่ำเดือน 12 นี้ ศรัทธาญาติโยม เป๋นเวลา 30 วัน เป๋นโอกาสของกฐินทาน เฮามีโอกาสตานกฐินนะ ศรัทธากับวัดวาอารามต่างๆ ก็หมั่นเยียะหมั่นทำ สั่งสมไปเนาะ สร้างเหตุแห่งความสุขไป สิ่งตี้เฮาคิดบ่เถิงมีนักมีหนา ศรัทธาญาติโยม ต๋อนตี้เฮาเป๋นละอ่อน เฮาก็คิดบ่เถิงว่าเฮาจะตั๋วโตตั๋วใหญ่ เหมือนกับเฮาหันลูกหันหลานนี่ เฮาฮู้แล้วลอ มันจะต้องโตต้องใหญ่ แต่ลูกหลานนี่เขาก็เหมือนกับว่าเขาจะบ่โตบ่ใหญ่แล้วเขา พอต๋อนเฮาโตเฮาก็บ่คิดว่าเฮาจะแก่เนาะ ศรัทธา ต๋อนเฮาแก่เฮาก็บ่คิดเถิงว่าเฮาจะต๋าย ต๋อนมีก็บ่ได้คิดเถิงคนจ๋น ต๋อนตี้บ่ป่วยก็บ่ได้คิดเถิงเวลาเจ็บป่วย ต๋อนตี้ป่วยก็บ่ได้คิดเถิงว่าจะต้องต๋าย ศรัทธาญาติโยม เนี่ย บางคนเฮาก็ถือว่าถ้าเป๋นอย่างนี้นั้น เฮายังอยู่ในความประมาท ใจ๋คนเฮานั้นจึงบ่ได้พิจารณา ศรัทธา ถ้าเฮามีปัญญาพิจารณาเหตุผลทุกอย่าง มันก็จะมีก๋านปลงจิตปลงใจ๋ บ่มีความประมาท ก๋านทำใจ๋ระงับใจ๋ได้นะ ถ้าเฮาคิดตลอดว่า เออ เฮาต้องโก ต้องเกิด ต้องแก่ ต้องเจ็บ ต้องต๋าย วันนี้เฮาสุขสบาย วันนึ่งเฮาอาจจะเจ็บไข้ วันนี้เฮาเจ็บไข้ เออ เฮาอาจจะหายหรือบ่หาย ถ้าบ่หายก็คือต๋าย คิดต๋ายเผื่อไว้นะ จะได้บ่ประมาท ชีวิตเฮาบ่ได้มี บ่ได้ดีคนเดียว ชีวิตของเฮาตกต่ำคนเดียว ทำไมเฮาจึงอาภัพคนเดียวเนี่ย บางทีเฮาคิดไปสะปะ ทำไมเฮาจึงลำบากยากจ๋นคนเดียว ทำไมเฮาจึงเป๋นโรคคนเดียว ความจริงมันบ่ใจ้อย่างนั้น ศรัทธาญาติโยม คนเปิ้นก็เป๋นกั๋น คนก็เกิด คนก็แก่ คนก็เจ็บ ก็ต๋ายไล่กั๋นไปเป๋นรุ่นๆ คนส่วนใหญ่ก็บ่ได้คิดว่าทุกคนต้องเป๋นอย่างเฮาเหมือนกั๋นนะ คนตี้เป๋นมากกว่าเฮาก็มี คนตี้จ๋นมากกว่าเฮาก็มี คนตี้เจ็บมากกว่าเฮาก็มี คนตี้ลำบากมากกว่าเฮาก็มี จื้อว่าคนแล้วมันมีความตุ๊กข์หนีกั๋น บ่หนีกั๋น บ่หนีกั๋นได้ ถ้าเฮาบ่คิดอย่างคนเฮาเวลาเจ็บ นี่ก็คิดว่าทำไมเฮาจึงเจ็บ ทำไมเฮาจึงป่วย คนอื่นทำไมบ่เจ็บ ทำไมบ่ป่วยอย่างเฮา ความจริงแล้วทุกคนเป๋นเหมือนกั๋น ศรัทธา เกิดมาในโลกนี้บ่มีใผเลยตี้บ่เจ็บบ่ป่วย เหมือนคิดเถิงความแก่ ความแก่บ่ดีเลย ลำบากจังเลย ต๋าหูบ่หัน ก๋ำลังบ่ดี เจ็บปวดไปหมด เฮาเกลียดความแก่ หาว่าคนหนุ่มสาวสบายกว่าคนแก่ สบายกว่าเฮา แต่หารู้ไม่ว่าทุกคนก็ต้องเจอปัญหานี้ เขาก็ต้องเจอแบบเดียวกับเฮา พอเขาแก่ก็คร่ำครวญเหมือนกับเฮา แล้วก็จะทำจาใด ศรัทธาเนาะ ใผๆ ก็หนีบ่ป๊น แล้วทุกคนแต๊ แล้วเฮาจะทุกข์ไปทำไม ทุกข์ก็หนีบ่ป๊น บ่นก็ตึงบ่หายนะ ทุกข์ก็ตึงหนีบ่ป๊น ก็ทุกข์ก็อยู่กับมัน ดูหื้อฮู้ อยู่หื้อฮู้ ดูหื้อหันว่ามันเกิดอย่างใด ความทุกข์เกิดต๋อนเฮาไปยึดมั่นถือมั่น ศรัทธา เหมือนกับเวลาเฮาเจ็บ เถิงจะฮ้องไห้ ความเจ็บนั้นมันก็บ่หายนะ ฮ้องหรือบ่ฮ้องมันก็เจ็บ แต่คนเฮาบ่กึ๊ดเถิงความเป๋นจริง ถ้าเฮายอมฮับความเป๋นจริงตี้เกิดขึ้นกับเฮา แล้วเฮาก็จะสบายใจ๋ เวลาเจ็บเฮาก็ต้องกึ๊ดว่า เออ มันก็มีตางหายกับตางต๋ายอย่างเดียว ถ้าบ่หายก็ต๋าย ถ้าบ่ต๋ายก็หาย ถ้าเฮาเป๋นคนแก่ เฮากึ๊ดอย่างใด คนแก่ก็มีตางเดียว มันก็แก่ มันก็ต๋าย แก่ก็บ่มีหายหรอก ศรัทธา จะเกิดไปไหน เกิดจะไปไหน เกิดก็ไปต๋ายอย่างเดียวกั๋น คนเกิดมันบ่ไปไหนแต๊นะ มันบ่ไปไหนอะ ศรัทธา นอกจากไปต๋ายอย่างเดียว เจ็บก็ไปต๋าย แก่ก็ไปต๋าย โลกมันเป๋นอย่างนี้ แล้วเฮาจะไปเสียใจ๋เยียะบ่าหยังเนาะ คนจ๋นก็เอาอะหยังไปบ่ได้ คนมีก็เอาอะหยังไปบ่ได้ ใผจะรวยแค่ไหนก็เอาอะหยังไปบ่ได้ มีคนต๋ายคนไหนตี้หอบสมบัติไปตวยพ่อง บ่มี ศรัทธา เฮาก็นั่งยิ้มนะ โอ้ โถเอ้ย มันก็เอาอะหยังไปบ่ได้เหมือนกับเฮา มันจะรวยเปียงใดก็เอาหยังมันไปบ่ได้ เมื่อเฮาบ่มีอะหยังจะห่วง มันก็หมดเรื่องตี้จะห่วงกั๋นไป เฮามากึ๊ดเล็กกึ๊ดน้อย เลยก๋ายเป๋นเรื่องเหลื่อมล้ำไป ศรัทธาญาติโยม ต่ำสูงทุกข์กังวลกั๋นจ๋นเป๋นเรื่องปัญหาหัวใจ๋ แท้ตี้จริงแล้วคนเฮามันเป๋นไปต๋ามวาระต๋ามเวลา บ่มีใผตี้จะเกินเลยกว่านั้น สภาพชีวิตของคนบ่มีใผจะดีเกินไปได้ พระพุทธเจ้าจึงตรัสว่าทุกคนเป๋นเพื่อนเกิดแก่เจ็บต๋ายปอกั๋น เวลาต๋ายแล้วใผสวยกว่าใผมีก่อโยม เออ ต๋ายไปแล้วนี่เน่าเหมือนกั๋น ปูดเหมือนกั๋น เหม็นเหมือนกั๋น บ่มีใผสวยใผงามกว่าใผแล้ว เอานางงามกับคนธรรมดามาต๋ายคู่กั๋น ใผจะงามกว่ากั๋น มันก็เน่าปอกั๋น ต๋ายปอกั๋น นางงามจักรวาลกับคนขี้เหร่ขี้ร้าย ก็บ่มีใผ จะป๊นความต๋ายไปได้ ศรัทธา คนเฮานี้ไปตี๋ราคาสูงกว่ากั๋น ต่ำกว่ากั๋น ไปกึ๊ดเอาเอง ฉันเป๋นนั่น ฉันเป๋นนี่ ฉันเป๋นใหญ่เป๋นโต ฉันมีนั่นมีนี่ ฉันร่ำรวยนะ ก็เลยลืมตั๋วเพราะถูกสมมุตินะ เฮาบ่ได้พิจารณาเป๋นธาตุสี่ น้ำ ลม ไฟ ดิน น้ำ ลม ไฟ บ่กึ๊ดเถิงความจริงตี้พระพุทธเจ้าทรงสอน เฮาจึงหลงสำคัญต๋นผิดๆ กั๋น ใจ้ก่อศรัทธา เวลาอยู่ในครรภ์แม่นั้น มันก็อยู่ในสภาพเดียวกั๋นทุกคน คลอดมาแล้วก็เหมือนกั๋นทุกคน เวลาต๋ายก็เช่นเดียวกั๋น ก็เหมือนกั๋นทุกคน บ่มีใผวิเศษไปกว่าใผ ถ้าเฮากึ๊ดในอย่างนี้ ธรรมะของพระพุทธเจ้านี้จะทำหื้อเฮาสบายใจ๋ขึ้น ทำหื้อมองอะหยังเป๋นไปต๋ามความเป๋นจริง เป๋นธรรมดา เกิดขึ้น ตั้งอยู่ แล้วก็ดับไป ศรัทธา คนเฮามันตึงบ่ป๊นสักคน ต๋ายแล้วไปไหนก็ไปป่าจ๊า ไปป่าจ๊า ไปเยียะบ่าหยังก็ไปเผาไปผัง ศรัทธา เผาอย่างใดก็ต้องเผา ต้องมีเมรุมีตี้เผา วันนี้ตี้วัดทุ่งโป่งมีก๋านทำกฐินเพื่อจะนำไปสร้างเมรุเน่อ มีศรัทธาญาติโยมหลายท่านหลายคนเปิ้นฮ่ายฮอมมาเนาะ ฮ่ายฮอมมาเป๋นเจ้าภาพเจ้าศรัทธาร่วมกั๋น ก็ต้องขออนุโมทนาบุญขอบคุณกับทุกท่านตี้โทรมา เออ มาเอ่ย มาบอกมากล่าว แล้วก็ฮ่ายฮอมผ่านอาตมามา แม่เป็ง ปันวิชัยนะ แม่โยมแม่เป็ง ปันวิชัย ก็ได้ฮอมมาตะกี้เน่อ แม่เป็ง ปันวิชัย บ้าน เจ้าแม่สุชาดาเนาะ ติดๆ กับเจ้าแม่สุชาดา ฮอมมา200 บาท เอาละศรัทธา ต๋อนนี้ก็จะเปิดสายศรัทธาญาติโยมโทรมาสักหน่อย แล้วก็จะพักผ่อนแล้วเน่อ ก็เดี๋ยวก็จะได้ เข้าไปเตรียมตั๋วเตรียมก๋านเตรียมงาน เดี๋ยวตางคณะศรัทธาก็จะเดินทางมากั๋นทึดๆ ละนะ ปี้น้องจากในฮั้วในเวียง ตี้จะเดินทางมาร่วมก๋านร่วมงาน ต๋อนนี้ได้เดินทางมาส่วนนึ่งละเนาะ ออกเดินทางกั๋นมาจากในเวียงลำปาง เปื้อจะมาสู่ตี้วัดทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปาง มาเน่อ มาเน่อ มากิ๋นข้าวต้มตี้วัดทุ่งโป่งเพ่ อี่แม่อี่ป้อตังหลาย ต๋อนนี้เตรียมทาแล้ว เตรียมรอแล้ว ขะใจ๋มาโวยๆ เนาะ 0808844173 เน่อ โทรมาอู้มาจ๋ากั๋นได้ 0808844173 อ้อ เปิดสายแหมสัก 10 นาทีเนาะ โยมสมพร รัตนัง ร่วมบุญมา 500 บาท แม่วิรัชชัยยา 500 บาท พ่อครูสมศักดิ์ แม่ครูพวงทอง วณิชยกุลวิริยะ ชกุลวิริยะ 500 บาท พ่อจันทร์ แม่ฟองจันทร์ เมืองมาล่านะ ได้ร่วมบุญทุ่งโป่ง 100 บรรพต 100 แม่น้อยอุตุดี ทุ่งโป่ง 100 บาท แม่ยวงแก้ว บ้านห้วยฮี บรรพตสถิต และทุ่งโป่งอย่างละ 100 แม่ซิมมุนีแก้ว ทุ่งโป่ง 100 บาท แม่นวลยอดคำปัน 100 บาท แม่พิสมัยเขื่อนคำแสน 100 บาท คุณโยมนินรัตน์ อินตยศ 100 บาท แม่แก้วตาอุดเลิศนะ ศรีดอนชัย 200 บาท แม่ปวลี อินสุวรรณ แม่ย่าเล็ก 500 บาท แม่ย่าเลียบ วังสมบัติ 200 บาท คุณบุญศรี ทรงศรีสกุล 200 บาท คุณโยมเบญจา บรรพต 200 บรรพต 300 ทุ่งโป่ง 200 กนกพิชชัยนา ร่วมบุญมา 2,000 บาท แล้วก็ถวายส่วนตั๋ว 100 บาท 1,000 บาท ย่าสม เซ็นทองหลาง 100 บาท แม่ย่าเลียบ วังสมบัติ 200 บาท แม่เหรียญ ทาตายุ 200 บาท แม่บุญปัน ตาเหียงนะ 200 บาท แม่กาญจนา ชัยรินทร์ บรรพต 100 ทุ่งโป่ง 100 พุทธศรีคีรี 100 เป๋น 300 บาท แม่สุข คำปาแลว 100 บาท คุณโยมแม่นิตยา จินตาบุก 300 บาท แล้วก็แม่อำพร บุญหมื่น 200 บาท พันเอกธนิตนะ สุขเกรียง โยมแม่สุขเกรียง กิจเจริญ กิจเจริญ 200 บาท แม่ฟองจันทร์ ป้อร้อยเอกมนัส แก้วพินิจนะ 200 บาท ทุ่งโป่ง 200 บรรพต 200 พุทธศรีคีรี 200 บาท แม่บัวลอย ชัยสวรรค์ 100 บาท แม่เพ็ญ ณ ลำพูน 100 บาท แม่แก้วพา เรือนคำ 200 บาท แม่อุ๊ยอิน ชัยอุด 200 บาท แม่สมพร นันพนัสนะ บรรพต ทุ่งโป่ง อย่างละ 100 แม่จินดา ใจยามี 100 น้องสุข ใจยามี 200 แม่มาลัย กันทมา ห้างฉัตร บรรพต 100 แล้วก็ทุ่งโป่ง 100 แม่แก้ว กันทะวงศ์ 100 บาท อรพิน สิริพร นามบุตร 200 บาท แม่เป็ง ปันวิชัย 200 บาท แม่เพ็ญ เชื้อคำภู 100 บาท จากสันกำแปง เอาละ ศรัทธาญาติโยม เวลาไล่เข้ามาแล้วเนาะ ต๋อนนี้ 17 นาฬิกา 53 นาที อ่ะ ศรัทธาก็ขอขอบคุณทุกท่านทุกคนตี้ติดต๋ามรับฟังรายก๋านตั้งแต่เจ๊ามาจ๋นเถิง ณ เวลานี้ ก็ขอความสุขสวัสดีจงมีแก่ศรัทธาสาธุชนคนดีทุกท่านทุกคนตี้ติดต๋ามรับฟัง หื้อท่านเจ้าอยู่ดีมีสุข หื้อได้มีอายุมั่นขวัญยืน หิปันมาหาปันได้ จะเดินทางขึ้นเหนือล่องใต้ขอท่านเจ้าได้ปลอดภัยในทุกเส้นทาง จบกั๋นโดยกำกลอนท่านอาจ๋ารย์พุทธทาส ก๋านพึ่งผู้อื่น อันพึ่งท่านพึ่งได้แต่บางสิ่ง เช่น พึ่งพิงผ่านเกล้าเจ้าอยู่หัว หรือพึ่งแรงคนใช้จนควายวัว ใช่จะพ้นพึ่งตัวไปเมื่อไร ต้องทำดีจึงเกิดมีที่ให้พึ่ง ไม่มีดีนิดหนึ่ง พึ่งเขาไฉน ทำดีไปพึ่งตัวของตัวไป แล้วจะได้ที่พึ่งซึ่งถาวร พึ่งผู้อื่นพึ่งได้แต่ภายนอก ท่านเป็นเพียงแต่บอก หรือพร่ำสอน ต้องทำจริงเพียรจริงทุกสิ่งตอน นี้จึงถอนตัวได้ไม่ตกจม จะตกจนหรือว่าจะตกนรก ตนต้องยกตนเองให้เหมาะสม ตนไม่ยกให้เขายกนั้นพกลม จะตกหล่มตายเปล่า ไม่เข้าการ อ้าว ศรัทธาญาติโยม ขอความสุขสวัสดีมีแก่ศรัทธาท่านเจ้าทุกท่านทุกคนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เกิดมา ถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรมน้อมนำของพระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ